আচ্ছা, আজকে কিতা না বার অইলো না? না, অইলো না। কেনে? কেনে আবার? তুমি জানো না, তোমারে আমার প্রতিদিন না দেখলে আমার ভালা লাগে না। বাবা। আচ্ছা, তোমার আব্বা আজকে কই যাবে না? আমার আব্বা কই? বাড়িত গেছে, বাড়ি, ঘরো। বাড়িত নাই। হ্যাঁ? তাইন আমার আমরার বাড়ি। আমার আব্বা তোমার বাড়ি? এখানে অবাক হওয়ার কিতা আছে? অয়, আমরার বাড়ি। কারণ? আজব, সবটা খুলিয়া কওয়া লাগে। তোমার আব্বা কেনে আমরার বাড়িত যাইবা? জানোই তো, মনে হয় বিয়ার ভাত পাকতে গেছে। ও। তে আমরার আর কোনো বাধা রইল না। কোনোদিনও আছিল না, থাকতোও না। এটা কোনো কথা থাকতো না, কোনো সময় না। তুমি আমারে বালা পাও, আমি তোমারে বালা পাই, বাধা থাকতো কেনে? আর আমরার ফ্যামিলি তো জানেও সব। আসলে ফিরোজা, তুমি তো কইরায় ঠিক। আর এরপরে তো কত নমুনা, কত ধরনের বাধা থাকে। তোমার লগে বারইলে অউ একটা সমস্যা, সারাক্ষণ তুমি খালি নেগেটিভ চিন্তা করো। নেগেটিভ চিন্তা কেনে করো? পজিটিভ চিন্তা করতে পারো না? আর এখানে তো নেগেটিভের কিচ্ছু নাই। আমরা পজিটিভ তো দুনিয়া পজিটিভ। দেখো, জানি কোনো সমস্যা নাই, কিন্তু সমস্যা অইতো কত সময়। যাই হোক, আসলে তোমার পরিবার, আমার পরিবার, উভয়ে তো উভয় ব্যাপারে জানোই। আর তারা যেহেতু আগ্রহ আছে, এখানে তো আমি দেখি না কোনো সমস্যা হওয়ার কথা। তুমি সব সময় আন্তাজি চিন্তা করো, এখানে আন্তাজি চিন্তা করার কিতা আছে? আর আমরা সকলেও তো রাজি আছে, এখানে তুমিও জানো, আমিও জানি। আর আমরা যেহেতু বালা পাই আর সকলে রাজি আছে, এখানে অবশ্যই আমরার বিয়া অইবো। আর সব সময় খালি চিন্তা করো, যদি কুন্তা হয়, যদি কুন্তা হয়। আচ্ছা, যদি কুন্তা অইতো মানে কিতা? তুমি তো অন্য চিন্তা কররায় না। দূর পাগল। আসলে আমার মনে হয় কিতা জানো নি, তোমার থাকি হয়তো আমি তোমারে বেশি বালা পাই, এর লাগি নানান চিন্তায় আমারে গ্রাস করে। আচ্ছা, যাই হোক, আও সামনে যাই। তুমি আমারে বালা পাও না বালা পাও, ইগু আমার দেখার বিষয় না। আমি তোমারে বালা পাই, আমি তোমারে বিয়া করমুই করমু। আমি যদি তোমারে বালা না পাই, এরপরেও? তোমার মতো তো আমারও তো নেগেটিভ চিন্তা নাই। তোমার নেগেটিভ চিন্তা বেশি, আমার না, আমি ঠিক আছি। আচ্ছা, দেখা যাবে কার নেগেটিভ চিন্তা আর কার পজিটিভ। ও যে হাতটা ধরছি, আমি জীবনেও ছাড়তাম না, তুমিও জীবনেও ছাড়িও না। যেলান সবসময় ডরাও যে কিতা অইবো, কিতা অইবো, কিচ্ছু অইতো না। বিশ্বাস করো, আমি তো শুধু হাত নায়, আমি তোমারে সম্পূর্ণরূপে সারা জীবনের লাগি ধরি রাখতাম চাই, আমি চাই। অবশ্যই আমরা থাকবো, একসাথে থাকবো, সারা জীবন আমরা একসাথে থাকবো। দেখি, কথাটা যেন মনে থাকে। আজব, কথা কেনে মনে থাকতো না? তুমি সব সময় খালি একটা মানে ডরের ভিতরে, ডরের ভিতরে থাকো। ও, আচ্ছা, ঠিক আছে। ভাই সাহেব। জি, বিয়াই সাহেব। এখন তো আর ভাই সাহেব না, এখন তো আর বিয়াই সাহেব। জি, জি। আচ্ছা, মন যখন স্থির করিলিছইন আমার ফুরিরে নিতা কি করো? জি। বিভাগে সমস্যা কিতা আছে? হুনিয়া, আপনার কথা খান হুনিয়া মনর মাঝে শান্তি পাইলাম। আমার মনর লগে যে আপনার মন খান মিলছে, আমার কথারে যে আপনে সাপোর্ট করছইন ভাই। ও ভাই, ইটা তো সাপোর্টর কোনো ব্যাপার না। আপনার লগে তো সম্পর্ক আমার আগ থাকিও বালা আছে, আল্লাহর রহমতে। জি। আর ফুয়া ফুরি যখন একজন আরেকজনরে বালা পায়, যুগে ভাই, যুগে। যুগে, এখন যুগটাও পড়ি গেছে ওরকম, বুঝছো নি? জি। ডিজিটাল যুগ, ডিজিটাল ফুয়া ফুরি। আমরা এই যুগ, আগর যুগ গেছে গি। গেছে গি, ইটা এখন আর চলতো না। আর এখন যদি তারা যে পাল্লায় চলে, ইলা যদি তারা চায়, যদি আমরা চা দেই না, হ্যাঁ। তে দেখবা একটা কোনো অঘটন ঘটি যায়। ওই রে ভাই, আলহামদুলিল্লাহ। কোনো অসুবিধা নাই, রিল্যাক্স। আমি কইতাম তারা ওখান, যে তারার মতন লগে যদি আমরা বনে না, তারার এই যুগর লগে যদি আমরা যুগ মিলাই না, তে অইতো না, একটা কোন খান বেলাইনে যাইবো গি? না বিয়াই সাব, ই কাম অইতে দিতাম না। এর লাগি তো আপনার আর আমার বুয়া বইয়া আমরা একটা ফয়সালার মাধ্যমে আমরার ফুয়া ফুরিরে এক করিয়া দেই। ও দেখউক্কা বিয়াই সাব, এখন যদি না আপনার ফুরিরে আরো বালা জাগাত বিয়া দিতা চাই, পারতাম নায়। আমার ফুয়ারে যদি আরো বালা জাগাত বিয়া করাইতাম চাই, পারতাম নায় ভাই, তারার মনর লগে মিলতো নায়, আমরা আরো শরম পাই। অখন যদি দেখো ভাই, যদি তারারে জুরেও যদি বিয়া শাদি দেই, তে তারা সংসার করতো পারতো নায়, কারণ কিতার লাগি তারার মতর বিরুদ্ধে কাম করা। আমরা আর কয়দিন রহ ভাই, চউখ মুজিলিমু, সুখ শান্তি তো তারার, না কিতা কই? শাইলা, জি? বারো তে, আমি যাইয়ার কি দোকানো। তুমি দোকানো যাইরায়? অয়, অয়। তালই নইছি। কোন তালই? উত্তর 13 ভাইর আব্বা। ও আচ্ছা, কিতার লাগি? মনে হয় তারিখ ফাইনাল। বিয়ার তারিখ? ও আচ্ছা। ও বিয়া ঠিক অইছে, ভালা অর, বুঝছো নি? কই যায় না যায়, কেউরে কইয়া যায় না, না আব্বারে কইয়া যায়, না আমারে কইয়া যায়। ও যে আইজকে গেল, তুমারে কইয়া গেছে, কও চাই? কই যাইবা আবার? ইখান তো তুমি বুঝরায়, 13 ভাইর লগে দেখা করাত গেছে। ও তারিখ পড়ি যাউক, তো সবতা ঠিক অইযিবো, বুঝছো নি? তো আর বারইয়া যাইতো নায়, দেখাদেখিটা বন্ধ অইবো। অইছে, দোকানো যাইবার আগে যাও, তালইর লগে একবার দেখা করি যাও। পরে গি কইবা, পুতরা বেটা আমার লগে দেখা করলা না। আচ্ছা, তে আমি যাই আর দেখা করি যাই। হাছা কথা কইছইন, তারা যুদি সুখী অয়, আমরার সুখ। তারারে তো আমরা দুঃখী করতাম পারতাম না। বাইচ্চা কাইচ্চার লাগি সকলতা, মানুষে অত পরিশ্রম, কষ্ট, কিতার লাগি করে? বাইচ্চা কাইচ্চার লাগি করে। আমরা কিচ্ছু নাই রে ভাই, চউখ মুজিলেও শেষ, বাইচ্চা সুখী অইলেও তো আমরা সুখ, ঠিক আছে? এখন কথা ঠিক আছে। তো বিয়াই সাব। সালাম আলাইকুম। আলাইকুম সালাম। কিতা কথা, পুতরা বেটা ভালা আছো নি বা? জি, জি, ভালা আছি। কিতা রে, দোকানো যাইতা না? জি আব্বা, আমি দোকানো যাইতাম। কইছেন তো তালই আইছইন, তে দেখা করিয়া যাই। আচ্ছা রে বাবা, আমি ফিরোজার এক মাত মাতরাম আর কি তুমার তালইর লগে। এমনেও তুমারে খবর দিলাম, মানে তুমি রেডি অওয়ার পরে। তে তুমার তালইয়ে কইরা কি তারিখটা ফালাইতাম, তুমি কিতা কইতা বলছো? আব্বা, ইখানো আপনে আছইন, আপনে যেটা ভালা মনে করইন ওটা করউক্কা, আমার সম্মতি আছে, বুঝছইন? এর বাদেও তো আপনারার মতামতর দরকার বা, আপনারা ইয়াং জেনারেল, আপনারা বর্তমান সমাজ লইয়া চলরা, বুঝছইন? আপনারার লইয়া কিছু মাতানির দরকার রে বাবাজি। এসে ওই ভাই তালইয়ে মাতাইলা না। আসলে তালই, আব্বা যে জাগাত আছইন এখন উপস্থিত, ইখানো আর আমার মাতার কিতা আছে? আব্বা যেটা করবা, অবশ্যই আমরার ভালার লাগি তো করবা। আব্বা যেটা করবা, ওটাত আমার সম্মতি আছে। আলহামদুলিল্লাহ। পুতরা, খুব খুশি অইলাম বাবা। দোকানো গেছো না, আইজকে অইবো না, জি, ও যাইমু, গিয়েও কইতে দেখে যাই। আচ্ছা বাবা, হুন। তে যাইবা কি না নাই? যে অইলে যাও, কি রে? জি, জি। আসসালামু আলাইকুম। আলাইকুম। দেখিয়া যাই বাবা। জি, জি, আব্বা, খেয়াল করি যাইও রে, আল্লাহর হাওলা। অইছে কিতা বিয়াই জানো? দুইটা বাইচ্চারে বড় কষ্ট করি মানুষ করার চেষ্টা করছি। কতটুকু মানুষ করতাম পারছি, ইখান জানি না। তবে হ্যাঁ, একটা জিনিস জানি, দুইটা বাইচ্চা আমার অবাধ্য না। না, বিয়াই সাব, ইখানর প্রমাণ পাইলিছি। অউ যে পুতরা বেটারে মাতাইলাম, মাতাইয়া ইখানর প্রমাণ আমি বুঝিলিছি। কিতা কইলা বেটায় উঠিয়া? আপনে যেখান কইবা, অখান। আপনার মতে পুতরারও মত। সেম অলাখান ভাই, আমার ফুয়াও। আমার এখান কথা ফুয়ায় উল্টাইতো নায়। আমি যেখান কইমু, ফুয়ায় অখান। আব্বা, আপনে যেলা মনে করইন, অলা করিলাম। আলহামদুলিল্লাহ। বুঝতে অইবো না নি কুন গাছর কুন ফল। জি অয়, জি অয়। অউ গুড়ি ঠিক থাকলে আগাও ঠিক। আগা ঠিক থাকে। অখন অইলো, আই আমরা একটা তারিখ ফালাই। জি অয়, জি অয়। অখান আমি কইতাম আছলাম, অউ একটা তারিখ সেট করিলাউক্কা আপনে। কিতা বুঝইন, আগামী মাসো না অউ মাসো নিতা কি? আপনার সুবিধা মতো, আমার কুনু অসুবিধা নাই ভাই। আমি কইরাম, আগামী মাসর পয়লা শুক্রবার। আপনার গেছে দেখউক্কা চাই তারিখটা কিলা লাগে। কুনু অসুবিধা নাই। আর ই যে মাস চলতি, চলের যে মাস, ই মাসর আর কয়দিন আছে? বাংলা মাস যাউক, যাউক, ঠিক আছে, ঠিক আছে। কিছু তো আপনারও একমাত্র ফুয়া, একমাত্র ফুয়া রে বিয়া। এক টুকটা বাজাইয়া দেই। জি অয়, জি অয়, তারা ধুমধাম করতাম না নি, বিয়াই সাব, কউক্কা চাই। আচ্ছা, আচ্ছা। কইছে? তুমি আইছো? তুমি জানো নি আব্বা কই গেছে? ফিরোজার কথা কই গেছে। আব্বা, বুঝলাম না, আব্বা তারা বাড়ি গেলা কেনে? কেনে গেছইন তুমি জানো না নি? তুমার বিয়া ঠিক করাত গেছইন। আব্বা বিয়া রেডি করাত? একটা জিনিস আমি আব্বার বুঝি না। আচ্ছা, কও চাই, তাইন কিতার লাগি অত উড়াউড়ি করতা? হ্যাঁ? তাইন উড়াউড়ি কররা। আচ্ছা, তুমি অত সময় আছলায় কই? কও চাই। অত সময় তো বাজারো আছলাম, বাজারো গেছি। ওই, ওই, তুমি ওই বাড়িতে টেম্পু ঠিক করে ফেলাইরায়। আর আব্বা উড়াউড়ি করলে দুষ অইলো, নায় নি? রে বাপ রে বাপ, এ? মাতি গেলিছো নায় নি? আমি টেম্পু চালাইরাম, কোন ধরনের টেম্পু চালাইরাম? তো অত সময় তুমি আছলায় কই? অখান আগে কও। এই, অত ফাঁকনামি মাতরায়, বুঝছো তুমি, হ্যাঁ? আমি ফাঁকনামি মাতরাম নায় নি? হাছা করি কও চাইন, তুমি ফিরোজা আপার লগে দেখা করত গেছো না? ওই গেছলাম, বউত দিন আইজকে দেখা করছি। বউত দিনে নায় নি? প্রতিদিন যেন দেখা করো, ইখান আমি ভালা করি জানি। বাবা রে বাবা, তুমি আমার গার্জেন। আমি বেশি মায়া করি যাই না নি, ছোট বোন হিসাবে, হ্যাঁ? গার্জেন, পাঠানো, মারি ফেলে। এরে ভাইসাব, কইরাম রে বা, লন্ডনি দামান কিন্তু হকলর নসিবো জুটে নায় রে। আপনে একবার চিন্তা করি দেখউক্কা। ইনো আর চিন্তা কিতা করতাম রে বা কবির আলী, কউক্কা। আমার জবানে, আমি জবান দিলাইছি। আর ইনো চিন্তা করার কিতা আছে? আর সব থাকি বড় জিনিস অইলো, আমার ফুরি আর ফুয়া একে আগুরে বালা পায়। ও আল্লাহ রে বা, বালা পাইন তো খান ঠিক আছে, আর জবান দিছইন, আপনে তো দিন তারিখ দিছইন না, বুঝইন না? না, এক হিসাবে তো দিন তারিখও দিলাইছি, দিন তারিখও ঠিক অই গেছে। আর জবান দেওয়া দিন তারিখ ঠিক করার সমান জিনিস রে বা কবির আলী। আমি এই দুই নম্বর ইনো করতাম না, বেইমানি করতাম পারতাম না। কইরাম কিতা, বালা বংশর ফুয়া, বুঝছইন নি, নামি দামি পয়সা আলা, হকল দিকে মনো করউক্কা ফিটফাট। কিতা কইলা? টেকা পয়সা? ও বা কবির আলী, আল্লায় আমারে কম দিছইন? মাশাআল্লাহ, আল্লাহ দরবার লাখ লাখ শুকরিয়া। তে কেনে কইছো না, আমি টেকা পয়সার পিছে ছুটতাম, আর লন্ডনির পিছে পিছে ছুটতাম? আমার ফুরিয়ে ফুয়ারে বালা পায়। আমি চাই আমার ফুরি সুখে থাকউক, আমার ফুরির সুখর লাগি আমি যে কুনু কাজ করতে বাধ্য আছি। এরে ও ভাইসাব, কইরাম বাধ্য আছইন, তারা রাজি আছে, পছন্দ করে, সমস্যা নাই। আমি কইছি, আমারে একটা বার সুযোগ দেইন না কেনে আপনে, খালি নায় রে, দামান গুতারে লইয়া আই, আপনে খালি একবার দামানরে দেখউক্কা। পরে না হয় বিয়া, না হয় তেরা মিয়ার লগে দিলাইবা আপনে। আমি বুঝি না, এই এলাকার কিতা আর ফুরি নাই নি, আমার ফুরি ছাড়া? তুমি হবায় একটু চেষ্টা করো রে বা ভাই, আমার ফুরির মুখে আর না, আমি চাইরাম না রে বা ভাই, তুমি বুঝো না কেনে আমার জবানে, এই জবানরে আমি দুই করতাম পারতাম না। আমি কইছি না আপনার জবানরে দুই করতা, আমার কথাটা আপনে বুঝার চেষ্টা করউক্কা। আহা, কবির আলী, তুই আমারে নষ্ট করিলাইলে, বুঝছস নি? তুই কছাইন, তুই আমার ফুরির গেছে আমারে বাদ করতে নি? আচ্ছা, ফুরি বালা ঘরর মানুষ, তুই চাস নি আরো একটা ফ্যামিলির গেছে, এলাকার গেছে আমারে বাদ করতে? দোয়াই আল্লার দেন রে ভাই, ইতা মাত লইয়া তুই আমার কান্দাত আর আইস না, অন্য বায় দেখ। হায় রে হায়, ও ভাইসাব, আমি আপনারে বুঝাইতাম পারাম না, আপনে কিতা চাইন নায় নি আপনার ফুরির সুখ? আপনে লন্ডনি নায় নি, লন্ডনি পাসপোর্টর মর্যাদা বুঝরায় না। আপনার ফুরিরে যদি একবার গছাইয়া দিলাইতা পারইন, তেউ কিন্তু লন্ডন যাইবোগি। আপনে চাইন নায় নি সুখে থাকতো আপনার ফুরি? ওই তো রে কবির আলী, তুই জাগাত আইছস। সুখ চাই করি তো, আমি আমার ফুরির কথার উপরে প্রাধান্য দিরাম, লন্ডনিরে কুনু প্রাধান্য দিরাম না। ইখান কেনে বুঝস না তুই? ভাইসাব, মনো কুন্তা নিবায় না। এরে, আমার মনো কয় আপনে কুনু একটা ভুল করিলিরা। এরে, আপনার ফুরিরে যদি একবার দেখিলাইরা নি, এরলাগি তো নিতোগি না তুলিয়া। দামান দেখলে তো আপনার পছন্দ অই যাইতো পারে না নি। আয় রে কবির আলী, তুই যতই চাপাচাপি করস না কেনে, কুনু লাভ অইতো নায়। কনা মিয়ারে তুই লইতে পারতে নায়, বুঝছস নি? কনা মিয়ার জবানে। এরে ভাইসাব। হ্যাঁ। এরে, তোমার আল্লায় দোয়াই রাখে রে বাবা, পাও তো না। উঠ, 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 মাইনষে কিতা কইবো রাস্তার কাছে। ঘটনা অইছে, দামানরে নিয়া যে কইনা দেখাইতাম নায় নি। ই কইনা ভাগিয়া গেছে গি আরোগুর লগ ধরিয়া। অখন আমার মুখ রাখা দায় অই গেছে, আমি পুরা দমে বেইজ্জতি বনি যাইবো, বুঝছো? এর লাগি কইনা আপনারে অনুরোধ করা রে, ও ভাইসাব। আপনে আমার কথা খান রাখউক্কা রে। দেখ। আমি কইয়াম, আমার কথা বুঝউক্কা আপনে। দামান দেখানির পরে নায় নি, কইনা যে সময় আপনার বাড়িত আনি আপনার ফুরিরে দেখাই দিমু। দরকার অইলে তারে বিদায় করিয়া দিয়া কইমু, দামান পছন্দ অইছে না, না অইলে তাইন রাজি অইছে না। আমার ফুরি আইতো নায় রে বাবা, তুই দিয়া পারছে বুঝ, আমার ফুরি আইয়া দেখা দিতো নায়। তুই কিতার লাগি ইতা করে? আর আমার কিতার লাগি ইলাই দিতে চাই রে? এরে, আমি তো আপনার গাঁও দেশর নায় নি, আমার তো একটা কথার দাম আছে নায় নি, আপনে কউক্কা। আমার গোষ্ঠীর মাঝে নায় নি, রায়বাড়ি যেবা যারা করছইন, কেউ কুনুদিন ছোট অইছে না রে বাবা, সোনা ভাই, রে বাবা। আচ্ছা, বুঝছি। আল্লাহর দোহাই লাগে রে। বিপদো ফালাইলে তুইও। বিপদো ফালাইলে রে, বুঝছস তো? ও ভাইসাব। এই, এই, আর মাতিস না। আর মাতিস না। একলা লইয়া আইস। একলা লইয়া আইস। আলহামদুলিল্লাহ, আমি জানতাম আপনার মন কিন্তু মোমর লাখান গলি যাইবো। কিতা বে, কিতা বে? আচ্ছা, ওখানে খবর কিতা? আগে তুমি আমারে কও। ইয়া, আমার বউর কান্দাত যাইতে রে পুত, কইমু নে, ঘরো গিয়া কইমু নে, আব্বায় বইয়া। আচ্ছা, ডেট ফালাই দিছো নি? আল্লাহ, ওই, ওই, ডেট দিয়া আইছি গো মাই, ডেট ফালাই আইছি। ও বা, ডেট ফালাই দিছো? আচ্ছা, কোন দিন? কোন তারিখ? আর কতদিন বাকি আছে? ও দেখো তাই লইছে রে বা সোনা উলি রে বা, পাগলর লাখান পাগল ফুরি। বিয়ার লাগি অত পাগল কিতা লাগি গো মাই, বিয়ার অনুষ্ঠান গাইবার লাগি। তুমরার আমি একটা জিনিস চিন্তা করি পাই না। কত ফুর্তি ফার্তা করতায়, খালি ফুর্তি ফার্তা করতায় তুমরা। বিয়ার ডেট একটা ফালাইছি গো মাই, বেশি লেট করছি না। মনো কয় এক 16-17 দিন মনো কয় আতো আছে, বুঝছো নি? অত দিন নি, আব্বা? এ বেটি, বিয়া করি কথা বে, অত শর্ট দিলে তো অইতো নায় গো মাই, একটু সময় আতো লইয়া দেওয়া লাগবো। আগামী মাসর পয়লা শুক্রবারে ডেট সিলেক্ট করি আইছি। ও আব্বা, অত দিন করি কিতার লাগি ফালাইছো? একটু শর্ট করি আনা যায় না নি ডেট? তে কিতা করতাম? কাইলকু ডেট ফালাইলাই। তুমি গো মাই উলিত আছো গো মাই, দুনিয়ার হাওয়া বাতাস কুনতা বুঝরায় না। ও আব্বা, হাছাউ কালকে ফালানি যাইবো নি ডেট? ওই, ওই, কালকে ফালাই যাইবো, কালকে ফালাইলাই। ও আব্বা, তে কালকে না আব্বা, আমি ড্রেস কিনতাম না নি, সুন্দর ড্রেস পরতাম না নি বিয়ার। ইয়া, মতে তো তুই বেটি আমারে পাগল বানাইলি বে। আবার কস কালকে, একবার কস আবার ড্রেস বানাইতে সময় লইতাম। 3-4 দিন আতো রাখইন, তার বাদে। ও আচ্ছা যা, ই যে সময় লইছি আব্বায়, ই সময়র ভিতরে ড্রেস উরেস হকলতা অইবো। এখন আব্বারে ঘর কান্দাত যাইবার সময় খান দে রে পুত। আচ্ছা আব্বা, যাও ঘরো। আর কালকে কিন্তু আমরা বাজারো যাইমু, সুন্দর দেখে আমার ড্রেস কিনা দিবা। আচ্ছা রে পুত, আচ্ছা, তোর যেটা ভালা লাগে কিনবে নে, সময় আছে বেটি, অত উলি উলি করিস না। আমি বুঝলাম না আব্বা, আপনে ইতা কিতা মাতরা? ভাবি, আব্বা ইতা কিতা মাতরা? আগে হুনো না আব্বায় কিতা কইন। আমি কিতা হুনতাম? আমি তো হুনলাম কতখান। ইখান তো ঠিক মাতরা না আব্বা। ও ভাই, আমি কই তোমারে, জিনিসটা আসলে একজন মানষরে আমি কথা দিলাইছি। আর এমন কুনু কথা না যে দামান্দে আইয়া তোমারে দেখলা আর বিয়া অই গেল। বেটা দেখো, দেখে একদিন ভালা লাগে। আচ্ছা, হিবাজি তো আছে, বাবা আছে, তুমি কিতার লাগি কইছো? আপনে হিবাজি যেহেতু জানো না, বা আপনে কেনে আরেকজনরে কথা দেওয়াত যাইন? আর কেনে আমার পরপুরুষে আইয়া দেখতো, আবার আপনে দেখার লাগি ডেটও ঠিক করি আইন। আর ভাবি, আপনে, ভাবি, তুমি বুঝছো না, তুমি জানো না, তুমি আব্বারে না বুঝাইতে পারলায় না। যদি দামান পক্ষর সামনে যদি গিয়া বও, তাইলে তো আর বিয়া অই যায় না। আগে দেখো কেনে তারা। কেনে দেখতো না কেনে? কেনে দেখতো? ওখান তো একটু বুঝাও রে, ওখান তো একটু বুঝাও। বাবার মান সম্মানর দিকে একটু চা তুকা। আব্বা, আপনে যে কইরা আপনার মান সম্মান আমি বুঝতাম, আমি কিতা আপনার মান সম্মান বুঝি না? বুঝছি না অতদিন? আপনে তো হকলতাও জানইন, জানইন না তো ইলান কুন্তা না। আপনে তো আমার মনের দিকটা একটা বার বুঝতা। মনের দিক দেখিয়া তো বাবায় কুনু কথা দিছি না, তুমার কথা তো আছে। এরে ও রায়বার কবির আলী একটু ফাঁসি গেছে, বুঝছো না? আর খুব করি ধরছে আমারে, এর লাগি আমি তারারে কথা দিলাইছি। আর দেখলো করি তো এমন কুনু কথা নাই যে বেটা বিয়া ঠিক দিলাম, তা বা তার গেছে বিয়া দিলাম। রাজি অই যা, রাজি অই যা। আফা, অত উফতামি করো কিতার লাগি? আব্বায় কিতা কইন ইখান বুঝো, আর সপ্তাহ পরে লন্ডনি দামান। দেখিয়া গেলে গিয়া তো আর বিয়া অই যায় না। ওই রে পুত। ও বাবা, কুনু কুনু সময় না ময় মুরব্বির কথা রাখতে অয়। অতটা যখন ভাবি বুঝো তুমি, তাইলে তুমি ইখান বুঝো না যে আর সারা দুনিয়ার মানুষে জানে, আমরা ঘরের মানুষ জানে, তান ঘরের মানুষ জানে, আমি একজনরে ভালা পাই, ইখানো বিয়া ঠিক। আচ্ছা, এক জায়গায় যদি বিয়া ঠিক অয়, আমি কেনে আরেক জায়গায় দেখতাম? আর লন্ডনি আর যেছা অউক গিয়া, আমার তো ইখান দেখার বিষয় না ভাবি। বইলে কিতা অয়, একটা তো মান সম্মানর ব্যাপার আছে না। আব্বায় যে জাগাত কথা দিলাইছইন। পাগলামি করিস না রে বাবু, তো শুনা পুত, তো পাগলামি করিস না। ওটা মান সম্মান নি ভাবি, ওটা মান সম্মান। তুমরা ওটারে মান সম্মান কইরায়। আল্লাহ, তুমি বুঝো না কেনে? আব্বায় তো কথা দিলাইছইন। অখন তুমি না বইলে বুঝো না, আব্বার মান সম্মান কিতা অইবো? আব্বা কেনে কথা দিলা? আব্বা, আপনে কেনে কথা দিলা? আপনে জানইন না? ও মা, যে আমি আসলে কথা দিয়া ভুল করিলিছি। অখন তুমি বুঝলে আমি একটা ভুল করিলিছি। ভুল করছি বাবা। যা মন চায় আপনারা করুক্কা, আমি বইতাম না, আমি কেউর সামনে বারইতাম না। আমি তো দেখা দেখি ইতা কুন্তা আমি নাই। শুনা ভাই, রে বাবা, বাবার কথা খান রাখ। বাবার কথা খান রাখ। আমি কেউরে বুঝাইতাম পারতাম না, আমারেও কেউ বুঝাইতে পারতো না, কুনুভাবেই পারতাম না। সরি, আমি পারতাম না বইতাম কেউর সামনে। ও বৌমা, বুঝরায় তো, তুমার হউরর মান সম্মানর ব্যাপার। একটু বুঝাইয়া রাজিটা করো, আবার তুমি তারিখ দিলাইছি, কিতা করবো? তারিখ দেওয়ার বিপদে পড়ি গেছি। আব্বা, আপনে তো দেখরা আমি বুঝাইরাম, আফা তো কুনু মতেও মানরা না। দেখ ফিরোজা, জামাই কিন্তু লন্ডনি, যেটা করার বুঝিয়া শুনিয়া করে। বুঝলাম না ফাহিম ভাই, তুমিও দেখি আব্বার ভাবির মতো মাতরায়। আচ্ছা, তো লন্ডনি লন্ডনি কেনে কররায়, হ্যাঁ? অত লন্ডনি যদি তুমরার পছন্দ অয়, তুমি মাতিয়া যাও কিনা কেনে তার লগে? তুমি জানো না আমার ব্যাপারটা? দেখো, লন্ডনি দামান কিন্তু সবর কপালো জুটে না। যেটা করার বুঝিয়া শুনিয়া করো। আর সপ্তাহর মাঝে অত পাগলামি আর অত ফন্ডিটি করিও না। ও আচ্ছা আচ্ছা, আমারে ছাড়া ই বাড়িত অলরেডি মিটিং অই গেছে গি, না নি? ওকে, দেখাইলাও, দেখাইলাও, আমার কুনু সমস্যা নাই, যা মন চায় তুমরা করো। দেখ ফিরোজা, আমরা সবে তোর বালা চাই। বাংলাদেশো থাকিয়া তুই তোর ফিউচারটারে চেঞ্জ করা বউত কষ্ট অইবো। তুই ইউকেত যা, ইখানো গেলে তোর ভবিষ্যৎ সুন্দর অইবো, একটা ব্রাইট ফিউচার পাইবে। আর আমরা তোর ক্ষতি চাইরাম না। প্রত্যেকটা বাপ ভাইয়ে চায় তার বইন কিলা সুন্দর অইয়া চলতো, ভবিষ্যৎটা কিলা উজ্জ্বল করতো, আর আমরাও এর ব্যতিক্রম নায়। ভাই দেখো, আমি যারে কথা দিছি, আমি তারে দুঃখ দিয়া কুনু লাখানি সুখ চাই না। বইন গো, বুঝে না, বুঝছস নি? কিচ্ছু বুঝে না। আমরা তোর বালার লাগি যে কইরাম, ইটা তোর কানে দিয়া আমার। একদিন বুঝবে, ঠিকই পস্তাইবে। তখন কইবে, "বাপ ভাইয়ে বালা।" আমি একটা জিনিস বুঝি না, ই আখতা ধরি প্রস্তাব কিতার লাগি দিলা, চাচাজি? আমিও জানি না, তারার মাথাত কিতা ভূত ঢুকছে, ভাবি, ভাইয়া, আব্বা, দুই সবাই খালি একই মাত মাতের। আচ্ছা, ইখানো ই মাত যায়। ফাহিম ভাই কিতা বলে? তাইন তো সেম কথা আমারে কইরা। কিতা কইরা? কইরা যে লন্ডন। সপ্তাহ পরে ভাইয়ে তো বইনর বালা চাইতো। ইটা বালা চাওয়া? আমি তুমারে বালা পাই, আমি তুমারে বিয়া করতাম। তাইন বালা যদি চাইতে তুমার মাত মাততা, তাইন আরেক বেটার মাত মাতইন। ইখান হুনিয়া তুমার কিলা লাগছে? ধুর, আমি ইখান বালা করি হুনছিও না। আমি তো না, তুমার মনে মনে আছে, আইউক দেখিলাউক, লন্ডন যাই কি, বিয়া অই যাউক, বললাম কিছু। তে আর যাই, আমি গিয়া কইলাই বাসাত। তে বিয়াটা অনই অই যাক, তুমি অনো একলা পড়ি। ফিরুজা, আমি কিন্তু মাঝে মাঝে তুমারে কইতাম, মানে, কিতা লাগে আমার কিলা লাগে, তুমি আমারে বারবার সান্ত্বনা দিতায়, তুমি খানা খানা নেগেটিভ চিন্তা কেনে করো, কেনে করো। দেখছো, অন্তত একটা টাল্লা বালা তো খাইছো। ও, তুমি আবার শুরু করলায়। আচ্ছা, তারা মাতছে তে কিতা অইলো, হ্যাঁ? তারা একদিকে মাতছে, আমি একদিকে হুনার, একটু হুনছি তো পুরাটাই রিজেক্ট। আমার বাবা ইতা নাই, আমার খালি তুমি, তুমি, তুমি। আমার আর কুনতা নাই বাবা। আর তুমি ইতা চিন্তাও করিও না, তুমি সব সময় খালি চিন্তাত থাকো। আমি তুমার বিয়া করমু, তুমি আমার বিয়া করবায়, তুমি চিন্তা কেনে করো? আসলে আমি কইরাম কিতা জানো নি? ই খবরটা যদি তুমি আমারে না হুনাইতায় আরো ভালা অইতো। খানো একটা চিন্তা আমার উপরে চাপাইয়া দিলে। এর লাগিও আমি রাত্রে চিন্তা করছি যে তুমারে হুনাইতাম কি হুনাইতাম না। হুনাইলেও তুমি ফিস টান টানবায়, এমনেও তুমি ফিস টান টানো। আচ্ছা হুনো, তুমার আমারে বিশ্বাস অয় না? আমি তুমারে কত ভালা পাই। আমি তুমারে হিদিনও কিন্তু আত ধরিয়া কইছি, আজকেও আত ধরিয়া কইছি। ই আত আমি কুনুদিনও ছাড়তাম না। ই দামান লন্ডনি না যেতাউ, যদি সালমান খান অয়, শাহরুখ খান অয়, আমি ইতাত নাই, আমার তুমারে দরকার। তুমি আমার কাছে সালমান, শাহরুখ, আমার দুনিয়া। ফিরুজা, আমরা কিন্তু একটা ডেট করি গেছি। দেখো, আমি তুমার ছাড়া কেউরে বিয়া করতাম না। তুমি আমার উপরে বিশ্বাস করো, আমি তুমারে অনেক ভালা পাই। তুমি ভালা পাও না? আসলে তুমি বুঝতাছো না আমি কেনে চিন্তা কররাম। আমি চিন্তাটা কররাম, চাচাজিয়ে হুট করি ই প্রস্তাবটা কেনে লুকিয়া নিলা? ইটা তারার ব্যাপার, ইটা আমরার দেখার বিষয় না। এগু আমরা আমি লন্ডনি না, আমার অপরাধ? আর তুমি নিজের উপরে কেনে নিরায়? আমি তুমারে কিচ্ছু কইছি? আমি কইছি কিচ্ছু? আমি তুমারে ভালা পাই, আমি তুমারে বিয়া করমু। তুমি আমারটা দেখো। ভাবি কিতা কয়? আমি জানি না, অতটা হুনার দরকার নাই, তুমি আমারটা হুনো। তো অবশ্যই ভাবি তো পারতাম না। নাইলে ইখান কেনে কও না, তুমি লুকাইরায় কেনে? তুমি হুন। আমি চিন্তা কররাম তুমি কয়টা মানষর লগে যুদ্ধ করবায়? তুমি কারে বিয়া করতায়? আমারে না আমার ফ্যামিলি মেম্বার অন্য কেউ? আমারে, আমারে। আমি তো আছি, আমারে বিয়া করবে, আমি আছি। আচ্ছা, হোসেন, আমি তো সবটা সুন্দরভাবে কইছি, আমি তো মানে গুছানো সবটা চাইছি। এর মাঝে অগুছানো ব্যাপারটা কেনে আয়? আমি তো কইরাম বাবা, সবটা ঠিক অইবো, গুছানি অইবো, না অইলে নাই, কিচ্ছু না অইলে নাই। তুমি আমি ঠিক তো দুনিয়া ঠিক। আমরা বিয়া করিলাম, যাও, অতটা চিন্তা করিও না তুমি, ও চিন্তা দিও না, আমার টেনশন। আজকে? ওকে, নো প্রবলেম। চলো, আমি যদি একবার কইলাই যে আমি বিয়া করমু, করমু। চলো, আজকেই বিয়া করমু আমি। চলো, উঠো। রাজি তো? রাজি মানে 100% রাজি, আও। তো ফ্রেন্ড দুইটারে ফোন দিমু, সাক্ষী অইবো। দুইটা কেনে, 10টারে ফোন দাও, আমার কুনু সমস্যা নাই। বাদে কইতা পারতা না যে আব্বারে একটু কই আইতে, বাইরে কই আইতে। আমি কইছি তুমি আমার দুনিয়া, তুমারে আমি বিয়া করমু, তুমি আও, তুমি তো বিশ্বাস করলায় না। চলো। চলো, চলো। কিতা? আসলে তুমি আমারে ভালা পাও। ইটার প্রমাণ তুমি খালি আজকে নায়, অনেকবার দিছো। আমি তুমারে অত ভালা পাই, ইখান আমি প্রমাণ দেওয়ার কিচ্ছু মনে করলাম না। আর তুমি আমার কাছ থাকি প্রমাণ নিরায়। লাগতো না, আমরা তারিখ মতো বিয়া। বাবাজি, লন্ডন কুন জাগাত থাকো রে? লুটন থাকি। লুটন থাকো? তুমার মা বাপর লগে থাকো রে? জি না, আব্বা আম্মা নাই। ও আচ্ছা, আচ্ছা, ঠিক আছে। এরে ও আচ্ছা, কইরাম কিতা জানো নি? ফুয়ার আচার ব্যবহার নাই নি, একদম নিখুঁত, কুনু জাল বেজাল নাই, বুঝছো নি? ইলা সাদা মনর মানুষ আর দুই চার নাই, কেউ একটাও। তে আমি মাতি একটু কবি আলী। যে মাতউক্কা আপনে। মানে ভাই বইন আছইন নি বাবা? জি, বইন আছইন, দুইজন লন্ডন। আচ্ছা। ম্যানচেস্টার। ম্যানচেস্টার তো। দেশো কতদিন আইলা বাবাজি? আমার প্রায় 10-12 দিন অয়। বাবারে, দুনিয়াত যত বইন থাকউক্কা আর ভাই থাকউক্কা, মা বাপ নাই সংসারো, চিন্তা নাই। কিতা করবায়? মন খারাপ করিও না, আল্লার মাল আল্লায় নিছইন। জি, তবে দুঃখ আর কি, আমি আমার আম্মা আব্বারে দেখছি না, আমি প্রায় 3 মাসর সময় আর কি আমার আব্বা আম্মা মারা গেছে। এটা বলে দিচ্ছি। আহা, কষ্ট নিও না রে পুত, কিতা করবায়? আমিও রে বাবা, ছোট আছলাম, মনো নাই। চোখ মুজিয়া চেষ্টা করি মার ছবি সামনে আনতাম, পারি না। অত আগে তাইন গেলাগি দুনিয়া ছাড়িয়া বড় কষ্ট করছি। বাবাজি, ইতা মনো করিয়া কষ্ট আনিও না রে পুত। আগে দেখিলে আগুয়াইতে, ও চিন্তা কর। জি, ঠিক আছে। এরও হইছে। কইলাম, দেরি নু অই যায়। ও, আচ্ছা, বুঝছি, তে ওরা নাস্তা নাস্তা খাও, বাদে আনবো নে। পাগল অই গেলা এখানে। বাবাজির লগে আর কিছু মাতি। মাতউক্কা, মাতউক্কা, মাততায় না নি? বাবাজি ব্যবসা বাণিজ্য কররা নি? জি, ওই জায়গায় ব্যবসা আছে। করেন। কিতার ব্যবসা রে পুত? আছে রেস্টুরেন্ট ব্যবসা। মাশাআল্লাহ, এমনে তো বালা সবতা ঠিক আছে। ওই রে পুত, তুমিও বড় কষ্ট করি প্রতিষ্ঠিত অইছো। হ্যাঁ। এরে ভাইসাব, হ্যাঁ? ওইটা দেরি না অই যায়। ও বৌমা। জি আব্বা। ও, তাইরে লইয়া আইও রে পুত ভাই, আসো কর। জি আব্বা। আচ্ছা। কইরাম, কবির আলী। জি ভাইসাব। এমনে তোমার কাছে ঠিকানা ঠিকানা তো আছে না, ফুয়া? জি ভাই, সব লোকেশন আমার কাছে আছে। আচ্ছা, আচ্ছা। ইটা না, ইটা খাস। বও রে পুত। বৌমা বও। বও তুমি। বাবাজি, ও আমার একমাত্র ফুরি। তাইনও এক ধরনর এতিম। ছোট থাকতে তাইনও মারে হারাইলছইন। বড় কষ্ট করি লালন পালন করিয়া বড় করছি। এরে ও বাবাজি, কইলাম কিলা লাগলো? জি না তো। আলহামদুলিল্লাহ। আব্বা। রাখো, আব্বায় মাতরাম। কইরাম ভাইসাব, মাত আগ বাড়উক্কা। বুঝছি, আগ বাড়মু নে। ফুয়ায় তো বাড়িত নাই, দোকানো রইছইন। ফুয়া আইউক্কা। ফুয়ার লগে একটু পরামর্শ করমু, করিয়া একটা মাত মাতমু নে। আর মাশাআল্লাহ, ফুয়া আমার ভালা লাগছে, আমার চয়েস অইছে। আলহামদুলিল্লাহ। কইছিলাম না নি ভাইসাব, নি। তাই, তাই নি? নাস্তা পাঠাও চাই। জি আব্বা, দিলাম। ও ভাইসাব। ভাইসাব। আপনারা কইছিলা নায় নি? দামানরে দেখতে কিন্তু লন্ডনি মনে অয় না, কারণ তাইন লন্ডনির লাখান চলাফিরা করইন না, একদম সাদা দিলর মানুষ, বুঝছইন নি? ভিতরে কুনু ফেসফাস নাই। দেখলেও বুঝা যায়, ঠিক আছে। হ্যাঁ। তো কইরাম, কুনতা কওয়ার আছে নি আপনার? না, আর কিছু, মানে, ফুয়া আলাপ করিয়া যেতা কয় কইমু নে। Music, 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 date মেট বালাই না। হাসি খুশি মাতো। ও, ডেট পড়ি গেছে মোটামুটি, মনে করো। আকরাম ভাই বেশি আসিও না, মাতিও না। রিজার্ভ পারবা না, ওই যে, তার বই দিন আছে। তুমি ইটা কিতা করলা? কিতা করলাম মানে? বুঝলা, তুমি নিজে বুঝছো না ভাবি? বিয়া করতাম আমি, আর দামান পছন্দ অইছে আর আব্বার। আব্বার ইলার কথা আছিল, তুমি কিতা কইছলা? ইলার কুনু কথা আছিল? কইছলা যে আমি গিয়া বইতাম, আমি গিয়া বইছি। অখন তো আব্বায় বিয়া অওয়া ঠিক করি, একদম পছন্দ করি সব শেষ অইলিলা তাই। আফা, বুঝছি তো, তুমি কিন্তু বউত বড় একটা ভুল করলা। কিতা ভুল করলাম আমি? আরে হুনো, দামান কিন্তু লন্ডনি। লন্ডনি, লন্ডনি, লন্ডনি হুনতে হুনতে শেষ। তুমি কও, ভাইয়ে কয়, বাবায় কয়। আচ্ছা, লন্ডন দিয়া আমি কিতা করতাম? কিতা করতাম আমি লন্ডনি দিয়া? লন্ডনি দামান মিলাইতে কিন্তু ভাগ্যের ব্যাপার, বুঝছো নি? তুমি ইটা অখন বুঝরায় না, কিন্তু পরে গিয়া পস্তাইবায়। ইতার লাগি কইরাম, অখন রাজি অই যাও। আব্বার কথা অমান্য করো। ভাবি দেখো, আমার ইতা পস্তানি উস্তানি কুনতা মাথাত নাই। যেলান কইছি অলান শুনছি, বাকি ইখান স্টপ, যাও ইখানো। আর একবার আইও না, ওকে? বইন গো, তুমি লন্ডন গেলে তুমার জীবন আলোকিত অইবো, ইখানো আমার কুনতা নাই, তুমার কারণে কইরাম। আমার জীবন আলোকিত অইবো না নি? তুমরা তো আমার জীবন আলোকিত কররায় না, আমার জীবনরে পুরা অন্ধকার করিলাইরায়। তুমরা চাইরায় না কুনু লাখান আমি বাঁচি, তুমরা চাও নি আমি মরি যাইতাম? চাইরায় নি অখান যে আমি মরি যাইতাম? আফা, ইতা কিতা মাত মাতলায়? হ্যাঁ, তুমার লাইফ কিলাখান সুন্দর রাখা যায়, অকটাই চিন্তা কররাম আমরা। আর তুমি ইতা কিতা মাত মাতরায় বারবার? তুমরা আমার জীবন সুন্দর চাইরায়? যদি সুন্দরই চাইয়া থাকো ভাবি, আমার যেবায়দি বিয়া ঠিক অইছে, অখানো বিয়া দেও। বুঝলাম না, বিয়া অওয়া ঠিক করলায় একদিকে, অখন আরেক দিকে মাতরায়। ভাবি, ইতা কিন্তু ঠিক না, ইতা কিন্তু আমার সাথে অন্যায় করা অর তুমরার। বুঝছি বিয়া ঠিক অই গেছে, কিন্তু তাইনর আছেটা কিতা? হ্যাঁ, ও বাবার খালি দুইটা তিনটা দোকান আছে, আর অগুন খালি অগুন দি চলরা। আমি বুঝছি, তুমরারে কুনু লাখানই বুঝানি যাইতো না, আর আমি তুমরারে বুঝানিত নায়, ওকে? এর লাগি বইন, আমি তুমার ভালার লাগি কইরাম, তুমি বুঝার চেষ্টা করো না কেনে? বুঝলাম না। কিতা মাতবা? ওই একই গানই তো গাইবা না সারাক্ষণ। আপনারা যারা অন্য ভাবি, অন্য ভাই, অন্য আপনে যে গানটা গাইরা, ও গানটা তো, অখানই তো মাততা। আব্বা, আমার ইতা হুনার কুনু দরকার নাই, কুনু মুডও নাই আব্বা। একটু মাততে দেও রে পুত, তুমি যে সুযোগ না দেও, তে বাবায় নু তুমারে দুইটা কথা কইতাম পারতাম না। আপনে আমারে কিতা বুঝাইতা আমি বুঝলাম না। আমি আমার কেনে বুঝানি দায়, যেখান ঘটের ওখান ঘটতে দেউক্কা, আপনারা নতুন করি কেনে নাটক শুরু করছইন? আচ্ছা, এরকম একটু মাততে দেও বাবারে, শোনা ভাই। মাই গো, তুমার মা মরছইন তুমারে ফাতাইল বিলত থইয়া। তুমার মার বড় একটা ইচ্ছা আছিল গো মাই, তুমারে লন্ডনি জামাইর গেছে বিয়া দিতা। আসলে তুমার মার কথা আমার মনো অই যায়, যার কারণে বাবায় চাইরাম রে পুত, যখন সুযোগটা পাইছি, হাতছাড়া করতাম চাইরাম না রে পুত। শুনিও বাবা রে, ভুল বুঝছো না, সোনা মাই। ও তো আব্বা, ঘুরি ফিরি তো অখানউ মাতবা। আমি একটা মানষরে কথা দিছি, আমি অউ কথাটা কিলান ফিরাই কইন চাইন? একটা জিনিস বুঝার চেষ্টা করো গো মাই, ই দুনিয়ার মাঝে কত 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 রকম কথা দেয়, কিন্তু কয়জনে কথা রাখতে পারে কও চাই তুমি? দেখো গো মাই, যদি তুমি লন্ডন যাও, তুমার জীবনটা ফাল্টি যিবো গো মাই, ফাল্টি যিবো। একটু চিন্তা করো। আব্বা, কার না ইচ্ছা থাকে লন্ডন আমেরিকাত যাইতো, নিজের লাইফ সেটেল করতো? আমারও ইচ্ছা আছে আব্বা, কিন্তু আমি অখন কিলান কিতা করতাম? ওই তো গো মাই, ওই তো গো মাই, তুমি বুঝতায় পারছো। কয়জনে ই কথা বুঝে কও চাইন? তুমার ভাই একজন আছইন, দেখো, আইজকে যদি ব্যবসা বাণিজ্যত লস খায়, তে চলবায় কিলা? তুমিও চলবায় কিলা? চিন্তাটা করো গো মাই, আর বাবারে নিরাশাটা করিও না। একটা জিনিস বুঝিও গো মাই, তুমার মতামত যেটাও তুমি করবায়, বুঝছইন, মতামতটা বিপক্ষে যায়, ঠিক আছে, তুমার কথা হুনমু, কিন্তু বাবা বড় কষ্ট পাইয়া মরবো, বড় কষ্ট পাইয়া মরবো। আবারও কইরাম, বাবারে মরার আগে শান্তিতে মরতে দিবো, শান্তিতে মরতে দিবো। আব্বায় যেখান কইরা, ঠিকই তো কইরা। যদি আমি লন্ডন যাইগি, তে তো আমারও লাইফ অইবো, আমার ভাইগুতারেও নিতাম পারমু। আমার লাগি আমার ফ্যামিলিটারও ভালা অইবো। বিয়াই সাব, আপনার আল্লার দোয়াই লাগে ভাই। আমার ফুয়ার দীর্ঘদিনর স্বপ্ন, আপনার ফুরিরও স্বপ্ন, তারার স্বপ্নটা ভাঙ্গইন না যে ভাই, আপনার আল্লার দোয়াই লাগে ভাই। দেখউক্কা বিয়াই সাব, ইনো তো আমার কিচ্ছু করার নাই বিয়াই সাব। আমার ফুরি যেহেতু রাজি, ইখানো আমি অমত কুনানো করতাম, আমার ফুরি রাজি অনো দিতাম। যদি আমার ফুরি কইতো যে আপনার ফুয়ার গেছে, তে আমি অবশ্যই, আমি যে আমার যে মাত মাতিছি, আপনার যে কথা, আমি কথাত থাকলাম অনে। কিন্তু আমার দোষটা কিতা বিয়াই সাব, আমার কিচ্ছু করার নাই। দেখউক্কা, আপনে চাইলে এখনো সবটা সম্ভব। আপনে একটুতা বুঝাউক্কা, যদিও ফুরির বুঝ অবুঝ অইয়া থাকে, আপনে তো অবুঝ নায় ভাই। ভাই, আমার ফুরির অমতে আমি কিচ্ছু করতাম নায়, দয়া করি আমারে মাফ করবা। আপনার ফুয়ারে অইন্য কুনানো দেখাইয়া বিয়া শাদি করাউক্কা। আল্লার ওয়াস্তে মাফ করবা আমারে। ই সম্বন্ধে আর আমি আর কুনু কথা কই না যেন ভাই। বিয়াই সাব, বুঝরাম, দারুণ লন্ডনি পাসপোর্টে আমার ফুয়ার স্বপ্নটারে ভাঙ্গিলিলো। আসলে আমার ফুরি তো অখনো লন্ডন গেছে না। বিয়া শাদি যদি কপালো থাকে বিয়া অইবো, তারপর বেটায় এপ্লাই উপ্লাই করিয়া যদি লন্ডন যায়, তে গেছে। ইখানো তো রে ভাই আমার কিচ্ছু করার নাই। বিয়াই সাব, মাত কথাটা ইলা আছলো না। জানি না কিতার লাগি যে আপনারা কথাটা বদলাইলিলা, কিচ্ছু বুঝলাম না। এক কথা, এক কথা বারবার আপনে খালি কইরা। মাত কথা আছে, মাত, ইলা তো কত জনে কত কথা জয়, এলা সব কথা রাখতে অইবো, কুনু কথা আছে নি? খালি এক কথা, এক কথা খালি মাতইন না যে আমার লগে আপনে। ইটা ইখান আমার কিচ্ছু করার নাই। আমার ফুরির যেহেতু মন, ইনো আমার কিতা করার আছে, কউক্কা চাই? ভাই, আপনে তো কথা দিছইন, আপনার তো মনো থাকতে অইবো, আপনে কথাটা কিতা দিছইন। ভাই, আপনে আপনার কাম করউক্কা, আমার কাম আমারে করতে দেউক্কা। কথা দিছইন, কথা দিছইন। কথা তো কত যে কত রে দিয়া। জানি না কিতার লাগি বেচারায় মতটা বদলাইলিলা, আর আমার ফুয়ার লাইফটা নষ্ট করলা। কিতা, কুনু সমস্যা? তো খবর দিলে? আসলে তুমার লগে থুড়া মাত আছিল আমার, কিন্তু কিলা কইতাম বুঝলাম না। টেনশন করতাম আমি, অখন টেনশন কররায় তুমি, কারণটা কিতা? আচ্ছা, আমি তুমারে কইছি না তুমি টেনশন করতায় নি? কইছি না নি? ফিরোজা, কুনু সমস্যা? আমারে শেয়ার করো। আমি তো তুমারে শেয়ার করার লাগি আনছি, কিন্তু কিলা কইতাম, আমার কুনু ভাষা নাই। ভাষা নাই? দেখো, সব সময় তুমি আমারে মনের দিক দিয়া শক্তি যোগাইছো। আইজকে তুমি ইলা মাতো কেনে? আজকে আজকে যে আমার কুনু শক্তি নাই, আমার কুনু পাওয়ার নাই। আমি আসলে আমার ভাই, আমার বাপের অবাধ্য অইতে পারতাম না। তুমি আমারে মাফ করো। মানে, অবাধ্য অইতে পারতা নায়, তুমারে মাফ করতাম। সমস্যা তুমার, খুলিয়া কও, কিতা অইছে? চাচা কিচ্ছু কইছইন তুমারে? আসলে ফিরোজা, তুমি যুদি না কও, আমি বুঝতাম কিলা? তুমার আমার ব্যাপারে তো তারা অবগত, তারা সব জানইন। এমন কিতা ডেটও পড়ি গেছে? আব্বা আর ভাইয়ে তারা মত চেঞ্জ করিলাইছইন। আর আসলে তারা যেখান কইছইন তারা, আমি তুমারে বিয়া করতাম, সংসার আমরা দুইজনে করতাম। তুমি আমারে কও, তুমি কিতা চেঞ্জ অই গেছো নি? তুমি কিতা বদলি গেছো নি?